ఇరాన్ యుద్ధంలో కిమ్ జాంగ్ ఉన్ ఎంట్రీ. ఇరాన్లో కొనసాగుతున్న ఉద్రిక్తతల నేపథ్యంలో మరో ఆసక్తికర పరిణామం వెలుగులోకి వచ్చింది. ఉత్తర కొరియా నాయకుడు కిమ్ జాంగ్ ఉన్ ఈ వ్యవహారంపై దృష్టి సారించినట్లు సమాచారం. ఇరాన్ ప్రాంతంలో కొంతమంది ఉత్తర కొరియా పౌరులు మరియు సిబ్బంది ఇరుక్కుపోయినట్లు తెలుస్తుంది. వారిని సురక్షితంగా తమ దేశానికి తీసుకురావాలనే ఉద్దేశంతో ఉత్తర కొరియా ప్రభుత్వం చర్యలు చేపట్టినట్లు వార్తలు వస్తున్నాయి. ఈ నేపథ్యంలో పరిస్థితులను దగ్గరగా పరిశీలిస్తున్న కిమ్ జాంగ్ ఉన్ అవసరమైతే తమ ప్రజలను రక్షించడానికి తగిన చర్యలు తీసుకుంటామని సంకేతాలు ఇచ్చినట్లు అంతర్జాతీయ వర్గాలు చెప్తున్నాయి. అయితే ప్రస్తుతం వరకు నార్త్ కొరియా ఈ యుద్ధంలో నేరుగా సైనికంగా పాల్గొన్నట్లు అధికారికంగా ఎలాంటి ప్రకటన వెలువడలేదు. కానీ తమ పౌరుల భద్రత కోసం అవసరమైన చర్యలు తీసుకునేందుకు ఉత్తర కొరియా సిద్ధంగా ఉందన్న వార్తలు అంతర్జాతీయంగా చర్చానీయాంశంగా మారాయి. ఇలాంటి అప్డేట్స్ కోసం చూస్తూనే ఉండండి వలయం టీవీ అండ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి.